నేనైతే ఇందాక అభిషేకం చేసుకున్నాను కదా, మధ్యలో ఒకరు వచ్చిండ్రు, వచ్చే తర్వాత మాట్లాడడానికి అన్నట్టుగా ఆబ్జెక్షన్ అయిపోయింది. తర్వాత స్వామివారికి ఇలా అలంకరణ చేసుకొని ఇంకా ఇట్లా మొత్తం అలంకరణ, స్వామిని చాలా బాగా అలంకరణ చేసుకుంటాను. తర్వాత పువ్వులు అన్నీ ఏ ఇష్టం ఉంటే అవి పెట్టుకుంటాను. చాలా బాగా మల్లె పువ్వులు, కనకాంబరాలు ఇవన్నీ అలంకరణ చేసుకుని చాలా బాగా నాకైతే కింద 2-3 మల్లెపూలు దొరికినాయి. స్వామివారికి మల్లెపూలు అంటే మరీ ఇష్టము, ఎంత ఇష్టం అంటే అంత ఇష్టము, చాలా బాగుంటుంది. తర్వాత ఇంకా ప్రసాదాలు ఇట్లా మధ్య మధ్య పానీయం అనుకుంటా. తర్వాత ప్రసాదాలు తర్వాత యథావిధిగా నేను మాత్రము స్వామివారికి ఆరతి కూడా ఇచ్చుకుంటాను. ప్రతిరోజు ఇలానే చేసుకుంటాను. ఈరోజు సోమవారంతో వచ్చిన ఏకాదశి కాబట్టి నేను మాత్రము ఇక